잡던 접동새 접동 접동 아우레비 접동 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 아우레비 접동 진두강 가람가에 살던 누나는 진두강 앞 마을에 와서 웁니다. 옛날 우리나라 먼 뒤쪽에 진두강 가람가에 살던 누나는 의부더미 시샘에 죽었습니다. 누나라고 불러보랴. 누나라고 불러보랴. 오, 오, 불서러. 시샘에 몸이 죽은 우리 누나는 죽어서 접동새가 되었습니다. 아홉이나 남아되는 오랍동생을 죽어서도 못 잊어. 차마 못 잊어. 야삼경 남다 자는 밤이 깊으면 이산 저산 올마가며 슬피 웁니다. 젖치마 봄은 가난이 저문 날에 봄은 가난이 저문 날에 꽃은 지나니 저문 봄에 꽃은 지나니 저문 봄에 속없이 운하니 지는 꽃을 속없이 느끼나니 가는 봄을 꽃지고 잎진 가지를 잡고 미친 듯 운하니 짐나니는 해 다 지고 저문 날에 속없이 운하니 허리에다 감은 젖치마를 눈물로 합박이 쥐어짜며 속없이 운하니 속없이 우는 짐나니 고적한 날 당신님의 편지를 받은 그날로 서러운 풍설이 돌았습니다. 모래에 던져달라 하신 그 뜻은 언제나 꿈꾸며 생각하라는 그 말씀인 줄 압니다. 흘려 쓰신 글씨나마 언문 글자로 눈물 눈물 눈물이라 적어 보내셨지요. 물에 던져달라고 하신 그 뜻은 뜨거운 눈물 방울방울 흘리며 마음 곱게 읽어달라는 말씀이지요. 눈이 온다. 눈이 온다. 눈이 온다. 꿈꾼 그 옛날 밖에는 눈 눈이 와라. 고요히 창 아래로는 달빛이 들어라. 어스름 타고 오신 그 여자는 내 꿈의 품 속으로 들어와 안겨라. 나의 베개는 눈물로 한 바퀴 젖었어라. 그만 그 여자는 가고 말았느냐. 다만
고요한 새벽 별 그림자 하나가 창틈을 엿보아라. 비가 온다. 비가 온다. 비가 온다. 오느나 오는 비는 올지라도 한 닷새 왔으면 좋지. 여들의 숨은 날엔 온다고 하고 초하루 상망이면 간다고 했지. 가도 가도 왕십리 비가 오네. 가도 가도 왕십리 비가 오네. 웬걸 저새야 울려거든 왕십리 건너가서 우러나다고. 비 맞아 나른해서 벌새가 온다. 천안의 삼거리 실버들도 촉촉히 젖어져 늘어졌다네. 비가 와도 한 닷새 왔으면 좋지. 구름도 산마루에 걸려서 운다.